އައްސަލާމު ޢަލައިކުމް. ސިނަމާ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ކިޔަން. މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމް ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ސަރފްވިއު ރާޅުގަނޑު ހޮޓެލުން. ދެން މިހާ ހިސާބުން ހުރިހާ ބެލުންތެރިންނަށް ވެސް މި ހަފްތާގެ ޕްރޮގްރާމްގަ ހިމެނޭ ބައިތަކަށް ބަލާލުމަށްފަހު އަނެއްކާވެސް ޕްރޮގްރާމާއެކީ ކުރިއަށް ދާނަން. ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ވާދަކުރާނެ ކަމަށް އަޑުއަރާފައިވާ ފިލްމީ ފަންނާނުންގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ފަންނާނަކީ ގިނަ ބައެއްގެ މަގުބޫލުކަން ހޯދާފައިވާ ފިލްމީ ތަރި ޔޫސުފް ޝަފީއު ޔޫއްޕެ. މިހާރު ސިޔާސީ ދާއިރާއަށް ނުކުންނަ އިރުގަ ބެލުންތެރިން މުހައްމާ އެގޮތަށް ސިޔާސީ މީހެއްގެ ގޮތުގަ ބަލައިގަންނާނެތޯއޭ؟ އާދެ، އަޅުގަނޑު މި ދެވަނަ ފަހަރު ރައްޔިތުން މަޖިލީހަށް އިހަވަންދޫ ދާއިރާއަށް ކުރިމަތިލާ. ސިނަމާ. ޕްރޮގްރާމްގަ ފުރަތަމަ މި ބަލާލަނީ ފިލްމް އިންޑަސްޓްރީގަ މިހާރު އެންމެ ގަދަޔަށް ދެކެވޭ އެއް ވާހަކަ ކަމަށްވާ ފިލްމީ ދާއިރާގެ އެކިއެކި ފަންނާނުން މިއަހަރުގެ މަޖިލިސްގެ އެކިއެކި ދާއިރާތަކަށް ކުރިމަތިލާފައިވާ ހަބަރަށް. ރާއްޖޭގެ ސިޔާސީ މަސްރަހު 6 އަހަރު ދުވަހުގެ ހަލަބޮލިކަމަކަށްފަހު ހަމަޖެހިލުމަކަށް އަންނައިރު، އެ ދާއިރާގެ ކިލަނބުކަން ފިލްމުގެ އަލާމާތްތައް އަންނަނީ ފެންނަމުން. ތައުލީމީ އާ މޫނުތައް ސިޔާސީ މައިދާނަށް ތައާރަފްވަމުންދާއިރު، އާންމުންގެ މަގްބޫލުކަމާ މަޝްހޫރުކަން ހޯދާފައިވާ އެތައް މޫނެއްވެސް ތައާރަފްވާން އުޅޭކަމުގެ ކޮޅުމަތި މިހާރު ދަނީ ފެންނަމުން. ކުޅިވަރުގެ މައިދާނުންނާ މުނިފޫހިފިލުމުގެ ދާއިރާއިން އާންމުންގެ މަގްބޫލުކަމާ މަޝްހޫރުކަން ހޯދުމަށްފަހު، ސިޔާސީ މައިދާނުގަ ރައްޔިތުންނަށް ހިދުމަތްކުރުމަށް މިފަހަރު އަތުކުރި އޮޅާލާ، ސިޔާސީ މައިދާނަށް ނުކުންނަން ތިބި ފަންނާނުންގެ ވާހަކަ. ސިޔާސީ މައިދާނަށް ނިކުންނަން ތިބި ފަންނާނުންގެ ވާހަކަ ކުރިމަތިވަމުން އަންނަ މަޖިލީހުގެ އިންތިހާބުގެ ވާހަކަތައް ދެކެވޭއިރު، އަޑުގަދަކޮށް ދެކެވޭ. މިގޮތުން މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިންނާ ޓީވީ ޕްރެޒެންޓަރުންނާ ފިލްމީ ފަންނާނުންގެ ވާހަކަ ހާއްސަ ގޮތެއްގަ ދެކެވޭ. މިހާރުވެސް މިފަދަ ބައެއް މުމައްސިލުންނާ މުމައްސަލާއިން ތަމްސީލުވަމުންދާ ރައްޔިތުންގެ މަޖިލީހުގެ ހަލަބޮލި 5 އަހަރުގެ ދައުރު މިއަހަރު ނިމިގެންދާއިރު، އަނެއްކާވެސް އާ މޫނުތަކެއް އާ ހިތްވަރަކާއެކު ރައްޔިތުންގެ ހައްގުގަ ކުރިމަތިލާފާ ކަމުގެ އަޑުތައް ދަނީ ފެތުރެމުން. ބައެއް ވާހަކަތަކީ ހަގީގަތްކަން މިހާރުވެސް ކަށަވަރުވެފައިވާއިރު، ބައެއް ފަރާތްތަކުން ގެންދަނީ އެކަން ދޮގުކުރަމުން. ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ވާދަކުރާނެ ކަމަށް އަޑުއަރާފައިވާ ފިލްމީ ފަންނާނުންގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ފަންނާނަކީ ގިނަ ބައެއްގެ މަގްބޫލުކަން ހޯދާފައިވާ ފިލްމީ ތަރި ޔޫސުފް ޝަފީއު ޔޫއްޕެ. ނަމަވެސް މި އަޑުތަކަކީ ހަގީގަތެއް ނެތް ދޮގު ވާހަކަތަކެއް ކަމަށް ޔޫއްޕެ ވަނީ ބުނެފަ. މީގެ އިތުރުން ސީރިއަސް ބައިތަކާ ހެއްވާ މަޖާ ބައިތައް ކުޅުމަށް މަޝްހޫރު ޝަމީލް ވެސް މަޖިލީހުން ފެނިދާނެ ކަމުގެ އަޑުތައް މީގެ ދުވަސްކޮޅެއް ކުރިން އިވެން ފެށި. މިނޫނަސް އެތައް ދިވެހި ފަންނާނުންނެއް ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލާނެ ކަމުގެ ވާހަކަތައް ދާއިރާގެ ފަންނާނުންގެ ތެރޭގަ ބޮޑު ސިއްރެއް ގޮތުގަ ދަނީ ހިއްސާ ކުރެވެމުން. މި ހުރިހާ ވާހަކަތަކުގެ ތެރެއިން ވެސް ޔަގީންކަމާއެކު މިފަހަރު ވާދަކުރާނެކަން ކަށަވަރުވެފައިވާ އެއް ފަންނާނަކީ މުހައްމަދު އަބްދުﷲ. އާދެ، ދިރިއުޅުމުގެ ހަގީގަތްތައް ދިރާސީ ތަސައްވުރަކުން އާންމުންގެ ކުރިމައްޗަށް ހުށަހަޅާދީފައިވާ ތިޔަބޭފުޅުންގެ މުހައްމާ ކަލޯ. ވަރަށް ގިނަ ކުރުފިލްމްތަކާ ލަވަ ޑީވީޑީތަކާ ފިލްމްތައް ހުށަހަޅާދީ، އެއިން ވިޔަފާރީގެ ނަފާ އެންމެ ރަނގަޅަށް ހޯދި މުހައްމާ. މި ދާއިރާ ދުރަށްޖެހި ސިޔާސީ މައިދާނުގަ ރައްޔިތުންނާ ގާތްވާން އުޅޭކަން ކަށަވަރުވާނީ އަދި ދުވަސްކޮޅެއް ފަހުން. ނަމަވެސް މުހައްމާގެ އަމަލުތަކާ ބަސްމަގު މިހާރު ހުރިގޮތުން އޭނާ ދެން ފިލްމީ ދާއިރާ ދުރުވުން ގާތް. ސިޔާސީ ޕޯޑިއަމްތަކުގަވެސް މުހައްމާއަކީ މިހާރު މަގްބޫލުކަން ހޯދަމުން އަންނަ ކުޅަދާނަ ވާހަކަދެއްކުންތެރިއެއް. މަޝްހޫރު ވާހަކަލިޔުންތެރިޔާ އަދި ފިލްމް ޕްރޮޑިއުސަރ ޑައިރެކްޓަރ ފާތިމަތު ނަހުލާއާ އަދި ކަސްޓަމްސް އޮފީސް ޓެލެޑްރާމާތަކުން ފެނިގެންދިޔަ ކަސްޓަމްސް އޮފިސަރ މުހައްމަދު އިބްރާހިމް އެމްއައި ވެސް ވަނީ މަޖިލީހަށް ކުރިމަތިލާ ކާމިޔާބު ހޯދާނެ ކަމަށް ބުނެފަ. މިހާރުވެސް ގިނަ ބައެއްގެ މަގްބޫލުކަން ހޯދާފައިވާ ސިޔާސީ ބޭފުޅެއް ކަމުގައިވާ ކުޑަހުވަދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު އާމިރަކީ ފިލްމީ ދާއިރާއިން ސިޔާސީ މައިދާނަށް ހިޖުރަކުރުމަކީ އުނދަގޫ ކަމެއް ނޫންކަން ދައްކައިދީފަ. އާމިރު މިފަހަރުވެސް ހަމަ އެ ދާއިރާއަށް ކުރިމަތިލައްވާ. މީގެ އިތުރުން ވެސް ދިވެހި ފިލްމީ ދާއިރާއިން ސިޔާސީ މައިދާނަށް ވަދެފައިވާ ރީކޯ މޫސަ ވެސް އިތުރު ދައުރަކަށް ކުރިމަތިލާ ކެމްޕޭން ވަނީ ފަށާފަ. ހޮލީވުޑާ ބޮލީވުޑްގަވެސް ފިލްމީ ފަންނާނުން ސިޔާސީ މައިދާނުގަ ކާމިޔާބު ހާސިލުކުރާތަން އަންނަނީ ފެންނަމުން. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ފިލްމް އިންޑަސްޓްރީން ސިޔާސީ މަސްރަހަށް މިފަހަރު ސިޔާސީ މައިދާނަށް ނިކުތް މީހުން އިތުރުވުމަކީ މި ސިނާއަތުގަ ހަރަކާތްތެރިވާ ފަންނާނުންނަށް ރައްޔިތުންގެ ލޯތްބާ އިތުބާރު އޮތްކަން ދޭހަކޮށްދޭ ކަމެއްކަމުގަ ގަބޫލުކޮށް، ސިނަމާ ޕްރޮގްރާމުން އެކަމާ އުފާކުރަން. ނަމަވެސް މިކަމުގެ ސަބަބުން ދިވެހި ފިލްމީ ދާއިރާ ހީނަރުކަމެއް ނުދީ، ގެއްލޭ މޫނުތަކުގެ ބަދަލުގަ އާ މޫނުތައް ތައާރަފް ކުރުމަށް މަސައްކަތްކުރުމަށް ދިވެހި ފިލްމް އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ އެންމެހާ ފަންނާނުންނަށް ހިތްވަރު ދެން. ސިޔާސީ މައިދާނަށް ކުރިމަތިލެއްވި އެންމެހާ ފަންނާނުންނަށް ސިނަމާ ޕްރޮގްރާމްގެ ފަރާތުން ކާމިޔާބީއަށް އެދެން. އަދި ދިވެހި ރައްޔިތުންގެ ދިރިއުޅުން ތަރައްގީކޮށްދިނުމަށް މަސައްކަތްކުރުމަށް އަޒުމް ކަނޑައަޅައިގެން ނުކުންނަވާ ކާމިޔާބު ހޯއްދެވިއްޖެނަމަ، ދިވެހި ފިލްމް އިންޑަސްޓްރީގެ ކުރިއެރުމަށާ ތަރައްގީއަށްވެސް ސިޔާސީ ގޮތުން ފަހިކޮށްދެވެން ހުރި އެންމެހާ ކަންކަން ފަހިކޮށްދިނުމުގަ އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމުގަ ޔަގީން ކުރަން. ސިނަމާ. މި ހަފްތާގެ ޕްރޮގްރާމްގެ މެހެމާނެއްގެ ގޮތުން މި ގެނެސްދެނީ ފިލްމީ ދާއިރާގަ ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއްގަ މަސައްކަތްކޮށްފަވާ ބެލުންތެރިންގެ މަގްބޫލްކަން ހޯދާފަވާ ފަންނާނެއް، ކޮމީޑިއަންއެއްގެ ގޮތުން ހަމަ ބެލުންތެރިންނަށް ވަރަށް ފާހަގަކުރެވިފަވާ ފަންނާނެއް މީ. މުހައްމާ ޕްރޮގްރާމަށް މަރުހަބާ އިނގޭތޯ. ދެން ހަމަ މި ބެލުންތެރިންނަށް މުހައްމާ މި ފެނިގެން ދަނީ ކޮމީޑިއަންއެއްގެ ގޮތުގަ. ހަމަ ގިނަ ބެލުންތެރިން މި ޝައުގުވެރި ވަނީ ވެސް މުހައްމާގެ ފަރާތުން އެކަހަލަ ކެރެކްޓަރެއް ފެނުން ކަންނޭނގެ. ދެން މި ފުރަތަމައިނުން ހަމަ ސިނަމާ ޕްރޮގްރާމްގަ މުހައްމާޔާ މި ބައްދަލުވީ ފުރަތަމަ ފަހަރު. ދެން ސިނަމާ އެހެންވީމަ ޕްރޮގްރާމް ވަރަށް ގިނަ ދުވަސްތަކަށް ފަހު ހުއްޓާލުމަށް ފަހުގަ މި ބައްދަލުވީމަ. މުހައްމާޔާ ފުރަތަމަ ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ބެލުންތެރިން މުހައްމާ ބަލައިގެންފަ މިވަނީ ކޮމީޑިއަންއެއްގެ ގޮތުން. ދެން މިހާރު ސިޔާސީ ދާއިރާއަށް ނުކުންނަ އިރުގަ ބެލުންތެރިން މުހައްމާ އެގޮތަށް ސިޔާސީ މީހެއްގެ ގޮތުގަ ބަލައިގަންނާނެތޯއޭ؟ އާދެ، އަޅުގަނޑު މި ދެވަނަ ފަހަރު ރައްޔިތުން މަޖިލީހަށް އިހަވަންދޫ ދާއިރާއަށް ކުރިމަތިލާ. އިނގޭތޯ؟ 2008 ވަނަ އަހަރުން ފެށިގެން ސިޔާސީ ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވެން ފެށިފަ އޮތީ. ދެން ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރަމުން އަޅުގަނޑު ސިޔާސީ ހަރަކާތްތަކުގަ އުޅުނު އިރު، އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނީ ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑަށް މިހެން ދެކެވިފަ ހުރި ވާހަކަ އަންނަ މި ހުރިހާ އެއްޗަކަށް ބަލާ، އަޅުގަނޑަށް އޮބައި ހަމަ 100% ޔަގީންކަން އަޅުގަނޑު ކޮމެޑީ މީހެއްގެ ގޮތަކު ނޫންކަން މިހާރު ހަމަ ގައިމުވެސް އިހަވަންދޫ ދާއިރާ ރައްޔިތުން ދެކެނީ. އެ 2009 ވަނަ އަހަރު ރައްޔިތުން މަޖިލީހަށް އަޅުގަނޑު ކުރިމަތިލާގެން މަސައްކަތް ކުރެވުނު ހިނދު އަޅުގަނޑަށް ލިބިގެން ދިޔަ ތަރުހީބުން ވެސް އެކަން އެނގެން ދިޔަ. ވަރަށް ކުޑަކުޑަ ތަފާތަކުން އަޅުގަނޑު ބަލިވެގެން ދިޔަ. އެހެންވީމަ، އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނާ އެކު ސިޔާސީ ކަންތަކުގަވެސް ބައިވެރިވެ މަސައްކަތް ކުރަމުން މިދިޔައީ. ހަމަ އެހެންމެ 2013 ވަނަ އަހަރުގެ މި ރިޔާސީ އިންތިހާބުގަ ގާސިމް އިބްރާހިމް ފަހަތުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެވިފަވާނެ. މުހައްމާއަކީ ފިލްމީ ދާއިރާއިން ހަމަ ވަރަށް ގިނަ ބައެއްގެ މަގްބޫލުކަން ހޯދާފަވާ ފަރާތެއް. ދެން މި ޕޮލިޓިކްސް ދާއިރާއިން ހަމަ ނުކުތުމާ އެކީގަ ފެންނާނެތޯ އެއްވެސް ވަރަކަށް ފިލްމީ ދާއިރާއިން މުހައްމާ؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ކުރީގަ ފިލްމީ ދާއިރާގަ މި މަސައްކަތް ކުރެވުނީ ކެމެރާ ކުރިމަތީގަ، ކެމެރާގެ ފުރަގަހުގަ. އެހެން ކެމެރާ ކުރިމަތީގަ މަސައްކަތް ކުރުމަށް އަނެއްކާ އަޅުގަނޑު ފަށާފި ކަމުގަ ވާ ނަމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުންނަށް އަޅުގަނޑު މި ރައްޔިތުން މަޖިލިސް ތަމްސީލް ކުރަން އަޅުގަނޑު އަންނަ މީހަކަށް ވާ ހިނދު، މިފަދަ ފުރުސަތެއް އަޅުގަނޑަށް ލިބިއްޖެއްޔާ، ރައްޔިތުންނަށް ދޭންވާ ވަރަށް އެންމެ ގާތުން ހިދުމަތް ދިނުމުގަ ފަހަރުގަ ދަތިތަކެއް ދިމާވެދާނެ. އެއީ ވަރަށް ބުރަ މަސައްކަތެއް ކެމެރާ ކުރިމަތީގަ މަސައްކަތް ކުރުމަކީ. އެހެންވީމަ ގިނަ ވަގުތު މަޖިލީހުގަ ނުވަތަ ރައްޔިތުންނާ އެއްކޮށް މަސައްކަތް ކުރުމުގަ ހޭދަކުރަންވާ ހިނދު، އެފަދަ ކަމަކަށް އަނެއްކާވެސް ނިކުމެއްޖެ ކަމަށް ވަންޏާ އެކަމަށް ބުރޫ އަރާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ. އަޅުގަނޑު ގަސްތެއް ނުކުރަން އެއްގޮތަކަށް ވެސް އަޅުގަނޑަށް ﷲ އިރާދަފުޅުން މި ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، ކެމެރާ ކުރިމަތިން ދެން ފެންނާކަށް. މުހައްމާޔަށް ދެން މި އެހާ މަތީ މަގާމެއް ލިބުނީމަ، ފިލްމް އިންޑަސްޓްރީއަށް ކޮށްދޭނީ ކޮން ކަންތައްތަކެއްތޯ؟ ފިލްމީ ދާއިރާއަކީ އަޅުގަނޑުގެ، ކީކޭތޯ ދަންނަވާނީ، އެންމެ ކުޑަދުވަހުންސުރެން ފެށިގެން އަޅުގަނޑު ވަރަށް ލޯބިވާ ދާއިރާއެއް. ހަގީގަތުގަ އަޅުގަނޑަށް އަދި ކިތަންމެ މަތީ މަގާމެއް ލިބުނު ކަމުގަ ވިޔަސް އަޅުގަނޑު ފިލްމީ ދާއިރާ މަތިން ހަނދާން ނައްތައެއް ނުލާނަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑަށް މިއަދު މި ހިސާބަށް އާދެވިފަވެސް މިހިރީ ފިލްމީ ދާއިރާއާ އެކު. އެހެންކަމުން އަޅުގަނޑަށް އެފަދަ ފުރުސަތެއް ލިބިއްޖެ ކަމުގަ ވަންޏާ މަޖިލީހުގެ ތެރެއިން ވެސް، މަޖިލީހުން ބޭރުން ވެސް ފިލްމީ ދާއިރާ ވެސް ކޮށްދެވެން ހުރި ކޮންމެ ކަމެއް އަޅުގަނޑު ކުރުމުގަ އެންމެ ގާތުގަ އިރާދަކުރެއްވިޔާ ހުންނަން އަބަދުވެސް ގަސްތު ކުރަން. މުހައްމާ ހަމަ ބެލުންތެރިންނަށް އަބަދުވެސް މި ފެންނަނީ ފިލްމީ ދާއިރާގެ ކޮންމެސް މަސައްކަތަކުން. ދެން ކުރީއްސުރެވެސް ހަމަ މުހައްމާ ވެސް ފާހަގަކުރައްވައިފި ވަރަށް ލޯބިކުރާ ދާއިރާއަކީ ފިލްމް އިންޑަސްޓްރީއަކީ މި. ދެން އެހެންކަމަށް ވެއްޖެއްޔާމުން ކިހާ ހިސާބަކުން ފެށިގެންތޯ މުހައްމާގެ މި ހިޔާލު މި ބަދަލުވީ؟ 2007ކުން ފެށި އިނގޭތޯ؟ 2007ކުން ފެށިގެން މި ހިޔާލު ބަދަލުވާން ޖެހުނު އެންމެ މައިގަނޑު އެއް ސަބަބު އެއީ ގިނަ ރައްޔިތުންތަކެއް އަޅުގަނޑު ގާތުގަ މިކަމަށް އެދުން. މާނަޔަކީ އަޅުގަނޑުގެ ވަޒަނަށް ހިދުމަތް ކޮށްދެވޭނީ ކޮން ގޮތަކުންތޯ އަޅުގަނޑު ގާތުގަ ގިނަ ރައްޔިތުންތަކެއް އެދުމުގެ ސަބަބު. އިނގޭތޯ؟ ދެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުގެ ވިސްނުން ކޮންމެސް ވަރަކަށް އިނދޭ. އެހެންނަމަވެސް 2009 ވަނަ އަހަރު ހަގީގަތުގަ ރައްޔިތުން މަޖިލީހަށް ނިކުތީ އިހަވަންދޫގެ ވަރަށް ގިނަ ރައްޔިތުންތަކެއްގެ ހަމަ ޖުމުލަ ގޮތެއްގަ ދަންނަވާ ކަމަށް ވަންޏާ ގިނަ ޒުވާނުންތަކެއްގެ އެދުމާއެކު. އަޅުގަނޑަކީ ވަރަށް ގިނަ ޒުވާނުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ހިތްވާ މީހެއް. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ފުރަތަމަ ތިމާ ކޮށްދޭން މި ޖެހޭ ކަމަކީ ކޮބާތޯ މިހެން ވިސްނާލާއިރު، އަޅުގަނޑު ހިތަށް އަންނަނީ އަޅުގަނޑުގެ ވަޒަނަށޭ އެންމެ ފުރަތަމަ ހިދުމަތް ކޮށްދޭން ޖެހޭ. އެހެންވެ މި އުސޫލުން މިހާރު މިއޮތީ ރައްޔިތުން މަޖިލީސް އަނެއްހެން ބުނެފިޔާ ދާއިރާތަކަކަށް ބަހާލައިފަ. ދިވެހިރާއްޖެ މިފަހަރުވެސް މިއޮތީ 85 ދާއިރާއަކަށް ބަހާލައިފަ. އިންނައިރު އިހަވަންދޫ ދާއިރާގަ މި ހިމެނެނީ މޮޅަދޫ، މާރަންދޫ، އިހަވަންދޫ. މި ތިން ރަށު ހިދުމަތް ކޮށްދިނުން ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް ބޭނުންވާ ކަމެއް. އެހެންވީމަ މިކަހަލަ ފުރުސަތެއް ލިބިގެން މެނުވީ އަޅުގަނޑު ބޭނުންވާ ގޮތަށް ހިދުމަތް ކޮށްދެވިދާނެ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. އެހެންވެ ހަގީގަތުގަ އެ ވިސްނުމުގަ އަސްލު މިކަމަށް ކުރިމަތިލީ. މުހައްމާ ކުރިމަތިލާފަވާ ދާއިރާއަށް އިންތިހާބު ވެއްޖެނަމަ، މުހައްމާ އިއުލާން ކޮށްފަވާ ފިލްމަށް ވެގެން ދާނީ ކިހިނެއްތޯ؟ އެ ފިލްމް ހަމަ ޝޫޓިން ކުރިއަށް ގެންގޮސް ނިންމާނެތޯ؟ އިރާދަކުރެއްވިޔާ ދިވެހި ފިލްމު އިންދިރާސްގެ މަސައްކަތް ވަރަށް ކާރި މުސްތަގުބަލެއްގެ ތެރޭގަ ފަށާނަން. ބެލުންތެރިންނާ ހަމަޔަށް އެ ފިލްމް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ކޮންމެ ދިމާލެއްގަ ހުރިކަމުގަ ވިޔަސް އެކަން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކުރާނަން. ދެން މުހައްމާ އެންމެ ފަހު ބަހެއްގެ ގޮތުން މުހައްމާގެ ފޭނުންނަށް ބުނެލަން ބޭނުންވަނީ ކީކޭތޯ؟ އާދެ، އަޅުގަނޑު ބުނެލަން އޮތީ އަޅުގަނޑުގެ ހާއްސަކޮށް މި ފިލްމީ ދާއިރާ އަޅުގަނޑު ދެކެ ލޯބިވާ ވަރަށް ގިނަ ފަރާތްތަކެއް ތިބޭނެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އިނގޭތޯ؟ ހަމަ ގައިމުވެސް އެއްވެސް ބޭފުޅަކު އަޅުގަނޑު ކެމެރާ ކުރިމަތިން ނުފެނިގެން ވެސް މާޔޫސް ވިޔަކަ ނުދޭނެ. ދެން ހާއްސަކޮށް އިހަވަންދޫ ދާއިރާއަށް ނިސްބަތްވާ މާރަންދޫ މޮޅަދޫ ރައްޔިތުންނަށް އަޅުގަނޑު ބުނެލަން އޮތީ، އަޅުގަނޑާއެކު މިފަހަރު ތިބޭފުޅުން ތިއްބަވާ ދެއްވާށޭ. މިފަހަރު ރައްޔިތުން މަޖިލީހުގެ މި ގޮނޑި ކާމިޔާބު ކޮށްދިނުމަށްޓަކާ ތި ލޮބުވެތި ރައްޔިތުން ކުރެވުނުހާ ބުރަ މަސައްކަތެއްކޮށް އަޅުގަނޑަށް 22 މާޗުގަ ދެއްވާ ވޯޓު ދެއްވާށޭ. ހަގީގަތުގަވެސް އަޅުގަނޑަކީ އިހަވަންދޫ ދާއިރާގެ ރައްޔިތުންނާ ވަރަށް ގާތުން މިއަދާ ހަމަޔަށް މަސައްކަތް ކުރެވިފަ ހުރި މީހެއް. ދާއިރާގެ ރައްޔިތުންގެ އިހުސާސްތައް ވަރަށް ރަނގަޅަށް ދަންނަ މީހެއް. މާޒީގަ އަޅުގަނޑަށްވެސް އެބަހުރި ތަޖުރިބާތަކެއް ކުރެވިފަ. އަދި މާޒީގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ކިބައިން ވެސް އެބަހުރި ކަންތައްތަކެއް ފެނިފަ. އޭގެން އިބުރަތެއް ހާސިލް ކުރަމާ ހިނގާށޭ. އަޅުގަނޑަކީ ހަތަރު ކަށިމަތި އިހަވަންދޫއަށް ނިސްބަތްވާ މީހަކީ. އިހަވަންދޫ ރައްޔިތުންގެ ހާލަތު، އިހަވަންދޫ ރައްޔިތުންގެ އިހުސާސްތައް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އަޅުގަނޑަކީ ކޮންމެ ފަންތިއަކަށް، ކޮންމެ ގިންތިއަކަށް ވެސް ގުޅޭ މީހެކޭ. އަބަދުވެސް އަޅުގަނޑު ހުންނާނީ ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރާށޭ. އެހެންވެ މިކަމަށް ވިސްނާފަ އަޅުގަނޑަށް މިފަހަރު މުހައްމާއަށް ވޯޓު ދެއްވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ހަމަ މި ސިނަމާ ޕްރޮގްރާމްގެ ފަރާތުން ވެސް އެދެނީ ހަމަ މުހައްމާއަށް ވަރަށް ފުރިހަމަ ކާމިޔާބެއް ލިބިގެން ދިޔުން. ހަމަ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި ހަމަ ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ މުހައްމާ. ސިނަމާ. ޕްރޮގްރާމްގެ މިހާހިސާބުން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ ސިނަމާގެ ޓްރޭލަރ ޗާޓް. ޗާޓަށް މުޅިން އަލަށް ތައާރަފްވާ ފިލްމް ޓްރޭލަރެއް ކަމަށްވާ ދިވެހި ފިލްމް އިންތިހާ. މި ފިލްމްގަ ފެނިގެންދާނެ ތަރިންނަކީ ޔޫއްޕެ، ފަރީލާ، ސޮބާ އަދި ފައިސަލް. How far would you go? To get what you want. މިހަފްތާގެ ޓްރޭލަރ ޗާޓްގެ އެއްވަނައަށް ބެލުންތެރިންގެ އެސްއެމްއެސްއާއެކީ ގޮސްފަ މިވަނީ ދިވެހި ފިލްމް ނާމާ. އަހަންނަކީ ފަޒީލް، އަޙްމަދު ފަޒީލް. އަހަންނަކީ މާލެ މިރަށަށް ފޮނުވާފަ ހުރި މީހެއް. އަހަންނަކީ މިރާޖް ކޮންސްޓްރަކްޝަންގެ ފަރާތުން މިރަށުގެ އިމާރާތް ކުރަމުންދާ ފްލެޓްތަކެއް އިންސްޕެކްޓް ކުރުމަށް އައިސް ހުރި މީހެއް. ކިތައް ފަހަރުތަ ހަނދާންކޮށްދޭ މި މަސައްކަތް ކުރަނީ ތީ އަޙްމަދު ފަޒީލެއް ނޫނޭ، ތީ މުޙައްމަދު ސަލީމޭ، މުޙައްމަދު ސަލީމޭ، މުޙައްމަދު ސަލީމޭ. އެ ކޮން ބޭބީއެއް؟ އެއީ އަހަރުމެންގެ ބޭބީއެއް. ކަލޭ ކާކު މޮޔައެއްތަ؟ ޕްލީޒް، ޕްލީޒް، އެހާ ބާރަކަށް ނޫން. ތަނާ ހޭލަފާނެ. ކިހާ ވަރުގަދަ ކަމެއް؟ މަގޭ ދަރިއަކު އިންނާނެ މަ ކަލެއާ އިނދެގެން އުޅޭ ނަމެއް ނޫން. މަ މީހެއްގެ ވެސް އަދި ނީންނަމޭ. މި ކޮއެ ބައްޕަ ބައޭ ބައި، ހަލި އަވަހަށް ބައޭ ބައި، ދިޔަ ތަނަކުން ބައޭ ބައި، މި ކޮއެ އުރާލާން ބައި. ދެން އެންމެ އަވަހަށް އޮލިމްޕަހުގެ ސްކްރީނުން އަޅުމެންނަށް ފެނިގެން ދާނެ ފިލްމް، ދިވެހި ފިލްމް އަނިޔާ މިވަނީ މި ހަފްތާގެ ޓްރޭލަރ ޗާޓްގެ ތިން ވަނައިގަ. A boy helpless in life. His mother sacrificed her life for him. His father destroyed his life forever. Life forced him to run away. And now he loves to destroy relations. ބެލުންތެރިންގެ އެސްއެމްއެސްއާއެކު މި ހަފްތާ ޓްރޭލަރ ޗާޓްގެ ހަތަރުވަނައިގަ ހިމެނިފައިވާ ފިލްމަކީ މިއީ ދިވެހި ފިލްމް 24 ގަޑިއިރު. މެންދަމޭ ކެހިމެ ވަގުތުގަ ހިނގިތާ ގުޅިތޭ މާސުގަ. A story that's unimaginably thrilling, where two ends of the world unite in one man's life, and the man begins to tell his story. And leave the sorrow far, far behind. We've been through this so many times before. We've been caught up in love, in love. ޗާޓްގެ އެންމެ ފަހު ޓްރޭލަރގެ ގޮތުގަ، ފަސްވަނަ ޓްރޭލަރގެ ގޮތުގަ ހިމެނިފައިވާ ޓްރޭލަރަކީ މިއީ ފިރިއެއްގެ ލޯބި. ވަފާތެރިކަމާ ތެދުވެރިކަން، ލޯތްބާ އޯގާތެރިކަން. ފައިސާގެ ދަހިވެތިކަމުގަ ލޯތްބާ ފިރިމީހާ އެހެން އަންހެނަކަށް ވިއްކާލުން، ލޯތްބާ ދަރިންނާ ވަކިވެދާން ޖެހުން. އެކަނިވެރިކަމާ މާޔޫސްކަން، ހަގު އަނބެއްގެ މަގާމުގަ ވިޔަސް އުފަލާއެކީ ދިރިއުޅެވޭތޯ ކުރި މަސައްކަތް. ބައްޕައިގެ އޯގާތެރި އާދޭސްތައް. ދެ އަނބިން ވަކިވެދާން ޖެހޭ ހިތްދަތި ހާދިސާތައް. ދިވެހި ފިލްމް ފިރިއެއްގެ ލޯބި. ސިނަމާ ޕްރޮގްރާމްގެ ޓްރޭލަރ ޗާޓަށް ބެލުންތެރިން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ CT ދެން ކުޑަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ ABCD ނުވަތަ E ޖެއްސެވުމަށްފަހު 4888އަކަށް. ސިނަމާ. ސިނަމާ. ސިނަމާ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމަށް މަރުޙަބާ. ގްރޭޑް 6ކަށް ދިޔަ މަޖީދިއްޔާ، މަޖީދިއްޔާ ގޮސް ދެން ހަމަ އެއްކަލަ ވާހަކަ ދެއްކުމާ މި ސަކަރާތްޖެހުން އަނެއްހެން އެ ފެށުނީ އަސްލު ހަގީގަތުގަ. ދެން އެގޮތުން މި ފިލްމް އަޅުގަނޑުމެންނަށް އެންމެ އުނދަގޫ އެއް މައްސަލައަކަށް އިހުސާސްގަ އައި އެއްކަމަކީ އަޅުގަނޑުމެންގެ މިއުޒިކް ޑައިރެކްޓަރ އިމާދު. އިމާދު ހުރީ ގޭގަ ބަންދުކޮށްފަ. ސިނަމާ. ދިވެހި ފިލްމީ ފަންނާނުން މަޝްހޫރުވުމަށްފަހުގަ އަބަދުވެސް އަޅުމެންނަށް އެބޭފުޅުންނާ ބެހޭގޮތުން ކޮންމެސް މައުލޫމާތެއް ނޫނީ ހަބަރެއް ވެސް އެބަ ފެންނަމުންދޭ. އެހެންނަމަވެސް އެބޭފުޅުން މަޝްހޫރުވުމުގެ ކުރިން އެބޭފުޅުންގެ ދުވަސްތައް ހޭދަކޮށްފަވަނީ ކޮން ގޮތަކަށް ކަމެއް އަޅުމެންނަކަށް އެއްގޮތަކަށްވެސް ނޭނގޭ. އެހެންނަމަވެސް މިހާ ހިސާބުން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ ދިވެހި ފިލްމީ ފަންނާނެއްގެ އެ ދުވަސް. ތި އަސްލު ވަރަށް އުނދަގޫ ސުވާލުތަކެއް އަސްލު. މި ފުރަތަމަ މި އުފަންވީ 23 އޭޕްރީލްގައި ހުކުރު ދުވަހެއްގެ 7 ޖެހިއިރު، 7 ގަޑި ބައި، 7 ގަޑި ބައި ހަކަރު މަންމަ ބުނި. ދެން އެއަށް ފަހު ދެން ދޯ ފުދޭވަރަކަށް ނޭނގޭ ތާ ބޭބީއެއް މި އިނގިލި ބޯން ތާ އޮންނަ. ނޫން، އިނގިއްޔެއް ނޫން ބޯން އަނެއްހެން. މި އާންމުކޮށް މި ވެލި ކައި އުޅުނީ. މަންމަ ބުނި ދޯ ވެލި ކައި ކައި ކަންތައްތައް ކުރޭ. ދެން ކުޑައިރު ދެން އެންމެ ހަނދާން ވަނީ 6 މަހުގަ މި ރާއްޖެ ބަލި ޖެހުން. ދެން މަންމަގެ މެންގެ ރަށުގަ ގާތްގަނޑަކަށް 6 މަސްވަރު ބޭހަށް ގެންދިޔަ. ގެންގޮސް ކާޅާ އެއްޗިހި ހިފާ އެހެން އުޅެނިކޮށް ކާޅުތަކެއް ހިފަން އުޅެނިކޮށް ކާޅުތަކެއް އައިސް ބޮލަށް އެޓޭކް ދިން ކަމަށް ވަނީ. މިތާ އުޅޭނެ ކުޑަކޮށް ލަކުނާ އެއްޗިހި. މިހާރު ދެން ނުފެންނާނެ. ދެން ފުރަތަމަ ދިޔަ މާފަންނު މަދަރުސާ، މާފަންނު މަދަރުސާ ޔޫކޭޖީގަ މަންމަ ބުނާ ގޮތުން މަންމަގެ ރައްޓެއްސެއް ބުނީ ބަލާ ނައިސްގެން ނުކުމެގެން މި ބޭރުތެރެހެން މި މަގުމަތީގަ އުޅެނިކޮށް ރައްޓެއްސަކަށް ފެނިގެން ގެޔަށް ގެނައީ ދޯ. ދެން މާފަންނު މަދަރުސާ ފަހު ދެން ދިޔައީ އިސްކަންދަރަށް. އިސްކަންދަރު ހަމަ ގްރޭޑް 1ކުން 5ކަށް އިސްކަންދަރު ގުޅުން. އިސްކަންދަރު ގުޅުން ވެސް މި ވަރަށް ބަސްއަހާ ވަރަށް އަނގަ މަޑުން ލައިގެން އިންނަ ކުއްޖެއްކަމަށް ފާހަގަ ކުރެވޭ. ދެން ޓީޗަރުން ބުނަން ދެން ނަސީބެއްކަންނޭނގެ އޭރު ދެން. ދެން އެހެން ގޮސް ދެން ގްރޭޑް 6ކަށް ދިޔަ މަޖީދިއްޔާ، މަޖީދިއްޔާ ގޮސް ދެން ހަމަ އެއްކަލަ ވާހަކަ ދެއްކުމާ މި ސަކަރާތްޖެހުން އަނެއްހެން އެ ފެށުނީ އަސްލު ހަގީގަތުގަ. ދެން އެގޮތުން މި މަޖީދިއްޔާ ހަމަ ގޮސް ގާތްގަނޑަކަށް ގްރޭޑް 10، 10ކަށް ހަމަޔަށް ދާންދެން މަޖީދިއްޔާ ގުޅުން. ގްރޭޑް 10 ނިންމާފަ. ދެން އަނެއް މަޖީދިއްޔާ ގުޅުން ވެސް އަނެއް މި އެއްވެސް ކަހަލަ ޑްރާމާ އެކަހަލަ ކަންތައްތަކެއް ބައިވެރި ނުވެ. އެންމެ އެއްޗެއްގަ ކަންނޭނގެ ބައިވެރިވީ ގްރޭޑް 10 ގުޅުން އިނގްލިޝް ޑޭ ކޮންމެސް އެއްޗެއްގަ ބައިވެރިވީ. އޭގަ ވާގޮތަކީ ދެނީ ލޯޔަރގެ ޕާޓް. އަނގަގަދަކަމުން އޭތި އަތުލާފަ ބޭންދީ ހަމައެކަނި ހަމަ ސްޓޭޖްމަތީ ބިޑިއަޅާފަ ހުންނަ މީހަކަށް ހަދާ މިހެން ބޭއްޓި. ދެން އެއީ ހަނދާންވާ ގޮތުން މި އެކަހަލަ އެކްޓިން އެއްޗެއް ސްކޫލް ގުޅުން އިރު ކުޅުން ހަމައެކަނި އޭގެ އެކަނި ކަންނޭނގެ ބައިވެރިވީ. ސްކޫލް ލައިފްގަ ދެން އެންމެ މި އަސްލު ހަނދާން ހުންނަނީ ދެން މަޖީދިއްޔާ ގުޅުން މަތިން އަސްލު. އިސްކަންދަރު ގުޅުން އިރު އެހާވަރަކަށް މާ އެކްޓިވް އެއް ނޫން. ހަމަ ދެން ކްލާސް ތެރޭ އިންނަ ކުއްޖެއް ކަމުން މި މަޖީދިއްޔާ މި ދެވުނީ ގޮސް ދެން މި ފިރިހެން ކުދިންތަކާ އެކީ އެކީ އުޅެން ފެއްޓީމަ ދެން ސަކަރާތް ޖެހުމާ މިކަހަލަ ކަންތައްތައް ދެން ހަމަ މި ފެއްޓުނީ. ދެން އޭރު ދެން 94 ހަނދާން، 94ގަ ނުކުން ފިލްމެއް މި ދަ މާސްކް. އޭރު އަބަދުވެސް ފިލްމު ބަލާ. I was obsessed about movies. ދޯ ހަމަ އޭރު ބަލާ ކޮންމެ ފިލްމެއްގެ ޕޯސްޓަރ ވެސް ހަމަ މި ކަލެކްޓް ކުރާ ހަމަ ފޮތެއްގަ ތަތްކޮށްގެން ގެންގުޅުން. ދެން އެގޮތަށް ގޮސް މި މާސްކް އަސްލު، I think Jim Carrey was the inspiration behind my acting career ކަން އަސްލު. އޭނަޔާ މި ވިލް ސްމިތް އެ ވަރަށް ބޮޑު އައިޑަލް އެއް. ދެން އެމީހުންގެ ފުޓް ސްޓެޕުން ކަންނޭނގެ ދެން އޭރު ގްރޭޑް 8 ގުޅުން އިރު މި މޯނިން ގަޑީގަ ކްލާހަށް އެންޓަރ ވާނީ ވެސް މި ދުވެލާފަ އަންނަ ގޮތަށް ސްކީ ޖައްސާލާ ސީ ކަހާލާފަ somebody stop me އޭ ކިޔާފަ އެހެން އޭގެ މޯނިން އަސްލު އަނެކެތި ވާނެ ހަމަ ހުރިހާ އެންމެން އޭތި ފާހަގަކުރާނެ. ދެން މި ހަމަ މަޖީދިއްޔާ ގުޅުން އިރު ދެން އަނެއް ވަރަށް ދެރަވާ ކަމެއް އެ ދެން އޭރު ވަރަށް ޑަސްޓަރު، މި ބްލެކް ބޯޑް ހުންނާނެ ޑަސްޓަރު އެއްޗެހި ވަރަށް އުކާ ކަންތައް ކުރާނެ ދޯ. ދެން އެހެން އުޅެނިކޮށް މި ވާގޮތަކީ ކުއްޖަކު އެއްލި ޑަސްޓަރެއް މޫނުގަ ޖެހުނީމަ އޭތި ނަގާ އޭނާ ދިމާ އެއްލަން ވެގެން މި އަސްލު ދެން އަތް ސީދާ ކަމުން އޭތި ދިޔަ ފަންކާއާ ދިމާލަށް ގޮސް ފަންކާގަ ޖެހުން ގޮތަށް ގޮސް މިހެން ކިޔަވަދޭން ހުރި ޓީޗަރުގެ މި މޫނުމަތީ ޖެހުން. ދެން އެއީ ދެން އަސްލު އަނެއްހެން ގަސްތު ކުރި ކަމެއް ނޫން. ދެން އެކަމު ދެން ދެރަވެސް ވި އެކަމު ވަރަށް ހިނި. ދެން ހިނިއާމަ ދެން ބޭރުކޮށްލި، ކްލާސް ބޭރުގަ ދެން ބެހެއްޓި. 1999ގަ މި ސްކޫލް ނިމުން. ނިންމާފަ މި އޭރު ކަންތައްތައް އޮންނަ ގޮތަކީ، ސްކޫލް ނިންމީމަ މި ސިފައިންގެ އަންނަ ޗިޓެއް އަންނާނެ. އައިސްގެން ހަމަ އެ ދެން ދާން ޖެހޭނެ ދެން. ދެން އެފަހަރުވެސް މަންމަވެސް ބުނި ދާން ވާނެ އެހުންނަ ބަންދުކޮށްފާނެ. ދެން އެހެން ބުނެ ދެން ބިރުން ދިޔައީ. ގޮސް މި ވާގޮތަކީ ދަނީ، އޭރު މި މިހާރުވެސް މި ކޯސްޓް ގާޑް ބިލްޑިންގަށް ދާން ޖެހޭނެ. ދެން ކޯސްޓް ގާޑް ބިލްޑިންގަށް ގޮސް އެތާ ތިރީގަ ކުދިންތަކެއް ތިބި އެތާ ޖައްސާލަން އިނީ. ދެން އިނދެފަ ހަމަ އެމީހުން ދެން ސިފައިންގެއާ ބެހޭ ގޮތުން އޭރު އެންއެސްއެސް އެންއެސްއެސްއާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާފަ ގޮސް އޭރު ބޮޑުގެ ސިފައިންގެ ހެޑްކުއާޓާސްއަށް ވައްދާ އެތާ ތެރެ ތަންތަން ދައްކަމުން ގޮސް އަތަށް ޔުނީފޯމް ދިނީމަ އެތާ ހުރި އޮފިސަރަކާ އަހާލާ މީ ކަންތައް އޮންނަ ގޮތްތޯއޭ، އިންޓަވިއު އެއްޗެއް ނުކުރޭހޭ. ބުނު އިންޓަވިއު ނުކުރޭހޭ. ދެން ބުނީ އާ އަޅުގަނޑަކާ ނުކުރޭ. ދެން ދަބަހަށް ލާ ގެންގޮސް ހަމަ އެއްޗެއްގެ ސޮއިކުރުވާ ފިންގަ ޕްރިންޓް ޖައްސާ ވެލްކަމް ޓު އެންއެސްއެސް. އެއީ ދެން އަސްލު ހަގީގަތު ވާގޮތަކީ އެތާ އިންޓަވިއު ކުރާ ތަނެއް ވެސް ނެތް. އެތަނަށް ނާރަ ގޮސް ހުރިހާ އެންމެން ހޮވާފަ ބައިތިއްބާފަ އިން ތަނަށް މި ވަދެވުނީ. ދެން either way it was a very good experience. ދެން ސިފައިންގެއަކީ ވަރަށް އަނެއްހެން އެ ޓްރޭނިންގަކީ ހަމަ ކޮންމެ ބޭފުޅަކު ހަދާލަން ރަނގަޅު އެއްޗެއް. ޓްރޭނިން ތެރޭގަ ދެން ހުރި ވަރަށް ބައިވަރު ކަންތައްތައް އަސްލު ދިމާވާ ދޯ. މި ކީކޭ ބުނާނީ ހަމަ ހެނދުނު ހޭލެވޭނީ ވެސް ކޮންމެސް ކަހަލަ އެކަހަލަ ކަމަކުން. އެ އާއްމުކޮށް މި ތެދުވާއިރު ހަމަ މުޅި ޓްރޭނިން ތެރޭ މި ހަމަ ބަންކް ބެޑްގެ މަތީގަ މި އަނެކެތި އެއްބައި ފަހަރު ހަނދާން ހުންނަ ބަންކް ބެޑް މަތީގަ މި އޮވެވެނީ. ހަމަ ހޭލާ ގޮތަށް ހިނގާގަނެ ބިންމައްޗަށް ވެއްޓޭނެ. އެއްބައި ކުދިން ހަމަ ތެދުވާ ގޮތަށް ގޮސް މި ފުނަލުގެ އެބަ ބޭސް އުނގުޅާލާ އެބަ ދަތް އުނގުޅާލާ. އަނެއްބައި ކުދިން ހަމަ ހޭލާ ގޮތަށް ގޮސް ކުޑަކަމު ވެދެމޭ މި ދުއްވާލާ އެބަ މި ހަމަ މި އަލަމާރި ތެރޭ. އެހެން ގޮސް އެކަ ބައިވަރު ކަންތައްތައް އަސްލު ކުރޭ. ދެން އަނެއްހެން ދެން ދަ ފަން ޕާޓް ވޯސް އެކެ ހުރިހާ މި އެއްޗިހި ފަޔަރ ކުރުން ލިބުން، AK-47 މިކަހަލަ އެއްޗިހި ފަޔަރ ކުރުން ލިބުން އެ ވަރަށް ދެން ވަރަށް މަޖާ ކަމެއް ދެން އަސްލު. ދެން އޭރު ދެން އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް އޮންނާނެ. އެ އަސްލު ސްކޫލް ގުޅުންއިރު ހަމަ ވަރަށް ކީކޭ ބުނާނީ، އަންހެން ކުދިން ފެނުނު ހަމަ ބިރުގަނޑޭ އަސްލު ތުރުތުރު އަޅާ ހަމަ ވާހަކަ ދައްކާކަށް ނޭނގޭ. ސިފައިންގެ މި ގޮސް ހެދި ޓްރޭނިންގަކުން ނުކުތްއިރު ދެން ނޭނގެ އަސްލު ވީނުވީއެއް. ހުރިހާ ކަމެއް ކުރަން ކެރިފަ ހުރީ ދޯ އަސްލު. އޭރު ދެން ހަމަ ގޮސް ހަމަ ސިފައިންގެ އުޅުންއިރު ދެން އަސްލު ހަގީގަތުގަ ދެން އޭރު ފެށުނު ކަމެކޭ ބުނެވޭނެ. އޭރު ހަމަ އެކީ އުޅުނު ރަހުމަތްތެރިންނާ އެކީ އެމީހުންނާ އެކީ ހަމަ ތަންތަނަށް ގޮސް ހަމަ އެމީހުންގެ ރައްޓެހި ކުދިންނާ އެކީ އެހެން ގޮސް ދެން ޑޭޓް ކުރުމާ މިކަންތައް ދެން އޭރު ޑޭޓެއް ނޫން ދެން. ކާލަން އެކަހަލަ ހިނގާލަން އެކަހަލަ ކަމެއް ކުރާނެ ދެން. މާލެ އެހާ ދުއްވުމާ ކޮފީއާ އެއްޗިސް އޭރަކު ގިނައެއް ނުވާނެ. އެ ދެން 2000 ވަނަ އަހަރު އެހާކަން ހިސާބު ވި. ދެން ވަކި ފިލްމު ކުޅުނީމަކާ ނޫން، ފިލްމު ކުޅެން ފެއްޓިއިރުގެ ކުރިންވެސް ހަމަ އަންހެން ކުދިން ފިރިހެން ވެއްޖެ އޮބްވިއަސްލީ އެކަންތައް އޮންނާނެ. އެންމެ ފުރަތަމަ މި އެންމެ ފުރަތަމަ އަންހެން ކުއްޖަކާއެކީ ޑޭޓެއް ދިޔައީ އެމީހުން ގެއަށް އޭނަ އިންވައިޓް ކޮށްގެން ކާން ދިޔައީ. ދެން އެދުވަހު ގޮއްސަ it was not a good experience. އޭނަ އެދުވަހު ދިޔައިރު ތަންކޮޅެއް އަވަހަށް އޭނަ ބުނި ގަޑިއަށްވުރެން އަވަހަށް ޕަންކްޗުއަލް ވާންވެގެން ގާތްގަނޑަކަށް ބައިގަޑިއިރު ކުރިން މަ ދިޔައީ. ގޮސްގެން އޭނަ އިސްތިރި ކުރަން ހުރީ. ދެން އޭނަ އިށީންނާހޭ ބުނީމަ އިށީނީ އިސްތިރިއާ ޖެހިގެން. އިށީނދެ އިސްތިރީގެ ހިފުނީމަ އިސްތިރި އަތް މިހެން ނައްޓާލައި ގަޑީ އިސްތިރި އެއްލާލެވުނު. އޭތި ޓޮޕު ނައްޓައިގެން ގޮސް އޭނަ ބޮލުގަ ޖެހިފަ. 15 މިނިޓް ނުވީ އަނެއްކާ ގޭން ބޭރަށް ދާން. ސިފައިންގެ ޓްރޭނިން ނިންމާފަ ދެން އައިސް މި ޔުނިޓްތަކަށް ބަހާލާނެ ގޮތުން އިންނާނެ ކޮންމެ މީހަކަސް ތިން އޮޕްޝަން ކޮން ޔުނިޓަކަށްތޯ ދާން ބޭނުންވަނީ. އެގޮތުން ފުރަތަމަ ޖެހި ޕޮލިސް، ދެން ކުއިކް ރިއެކްޝަން ފޯސް، ދެން އެންމެ ފަހު އޮޕްޝަނަކަށް ބޭންޑް ޖެހި. ދެން ބޭންޑަށް ދިޔައީ އެންމެ ފަހު އޮޕްޝަނަށް ދެވުނީ. ދެން ބޭންޑަކީ ހަމަ ކީކޭ ބުނާނީ ވަރަށް މަޖާ ކްރައުޑެއް، ވަރަށް މަޖާ އެކުވެރިންތަކެއް އުޅުން ލިބުން ތަނެއް އަސްލު ހަގީގަތުގަ. ކޮންމެ ދުވަހަކު ހެނދުނު ހަމަ ތެދުވެ މި ސްކޭލްއާ އެއްޗިހި ޕްރެކްޓިސްކޮށް. ދެން ބޭންޑަކީ މިސާލަކަށް އެންއެސްއެސްގެ އޭރު މި ކޮންމެ ކަމަކަށް ވެސް، ސިފަ އުފާވިޔަސް، ޑްރާމާއެއް ކުޅެން ވިޔަސް، އެންމެ ޓެލެންޓެޑް އާޓިސްޓުން އެތަނުން ލިބޭނެ އަސްލު ހަގީގަތު. ބޭންޑުން ކަންނޭނގެ މި އެކްޓިންގ އޭރު ސްޓޭޖް އެއްޗިތައް ވަރަށް ގިނަ ބާއްވާނެ. ސިފަ އުފާޔާ ދެން މި ކުދިކުދި ކަންތައްތައް ފާހަގަކުރަން މި ޑްރާމާތަކާ އެއްޗިހި ހެދުމާ އެއްޗިހި އޮންނާނެ. ދެން އެތަނުން މި އަސްލު މި ކަންތައްތަކާ އެއްޗިހި މި ކުރާ ހިތް މި ޖެހުން ހަގީގަތު. ދެން ބޭންޑުގެ ވާގޮތަކީ ހަމަ އެކަކަށްތުރެން އަނެކަކުގެ ހަމަ އުނދަގޫ ބޮޑުވާނެ. އެތާ ވާގޮތަކީ ދެން ހުންނަ މީހާތުރެން އެ އުނދަގޫ ދަށްވެއްޖިޔާމަ އޭނަ ވަރަށް ހާލުގަ އުޅޭނެ. އެހެން ބެލީ ދެން ތިބި ހުރިހާ މީހުންނަށްތުރެން ވެސް އަރާ ހުރި މީހަކަށް ވެވޭތޯ. އެގޮތުން މިހާރު ވެސް މިހާތަނަށް ދާންދެން ވެސް އަސްލު ފައިސަލް ވާހަކަ އެތާ ދެކެވޭ ކަމަށް ވަނީ. I'm a legend in NSS band. ދެން އެކްޓިންގެ ތެރެއަށް އަސްލު މި އެއްވެސް އިރެއްގަ ހަގީގަތުގަ މި ވަރަށް ފިލްމު ބަލާ، ކުރީގަސް ބުނި ވަރަށް ފިލްމަށް ވަރަށް ޝައުގުވެރި ވަމޭ. އެކަމު ދުވަހަކުވެސް މިސާލަކަށް މި ހިތަކަށް ވެސް ނާރާ ސްކޫލްގަ އުޅުން އިރުވެސް، ސިފައިންގެ އުޅުން އިރުވެސް މި މިކަހަލަ ދާއިރާއަކަށް، އެކްޓިން ދާއިރާ މި ކެމެރާ ކުރިމައްޗަށް ނުކުމެފާނެކަން ހިތަކަށް ނާރާ. ދެން ސްކޫލްގަ އުޅުން އިރުވެސް ވާގޮތަކީ ޓެކްނިކަލީ ފިލްމާ އެއްޗިހި ހަދާފަ ހުންނަ ގޮތާ އޭތި އެކްޓިންގާ އެ ހުރިހާ ކަމަކަށް ވަރަށް ބަލަން. ވަރަށް ހަމަ އެއްޗިހި ދަސްކުރަން އެ ކިހިނެއް ކޮށްފަ ހުރި ކަންތައްތަކެއްތޯ ބަލާ ހިތްވޭ. ދެން ސިފައިންގެ އުޅުންއިރު ހަގީގަތު ޓްރޭނިން އުޅުންއިރު ފުރަތަމައިނު ބައެއްގެ ކުރިމައްޗަށް އެކްޓް ކުރަން ނުކުތީ. އެވެސް ހަމަ އޭރު ވާގޮތަކީ ސިފައިން އުޅުނުއިރު ވަދެފަ ބުނާނެ، 8 ޖަހާއިރު ވަދެފަ ބުނާނެ، 8:15ގަ އެބައޮތޭ ޑްރާމާއެއް ހުރިހާ ކުދިން ތައްޔާރު ވައްޗޭ. ދެން އެހިސާބުން ޑްރާމާ ހަދަން ޖެހޭނެ. ދެން ސްޓޯރީއެއް ނީންނަ ކުޑަކުޑަ ސްޓޯރީ ރާވާލަން ގޮސް އެ ޖެހުނު އެއްޗެއް، ޖެއްސުނު އެއްޗެއް ޖައްސަން. ދެން އެގޮތުން އޭތި މަޖާވިޔަސް ހަގީގަތުގަ. ދެން ހަމަ އަހަރީ ހަމަ ސިފައިން ނިންމި ގޮތަށް އައިސް ފުރަތަމަ ވެސް އެރީ ޝޯއަކަށް. އޭރު ކޮންމެސް ހަމަ ގައުމީ ކޮންމެސް ސިފައިން ބައިވެރިވެގެން ބޭއްވި ޝޯއަކަށް. އެ ޝޯގެ ގާތްގަނޑަކަށް 30، ލަވަ ސެޓެއްގަ 30 ސިކުންތު. އެއީ ފުރަތަމަ ބެލުންތެރިންނަށް ފެންނާނެ އެއްޗަކީ. އޭތި ނޭނގެ މިހާރު ބެލުންތެރިން ހަނދާންވާނެ ކަމެއް ވަރަށް ހިކިކޮށް 13 ފަހަރު ފާހަނަތައްޓަށް ވެއްޓިފަ ނަގާ ފެލާލާ ބާއްޓާ ވަރު ހިކަން ޖެހި ހުންނާނެ. އެ ފަހަރެއްގަ ނޭނގިދާނެ. ލޯތްބަށްޓަކާއަކީ އަސްލު ހަގީގަތުގަ މި ދެން އޭރު ބެލުންތެރިންނަށް ފެންނާނީ ސިފައިންގެ ނުކުމެގެން ޓީވީއެމްގަ ބައިވަރު ޝޯތަކެއް. އަހަރަކު އެއްފަހަރު ބެލުންތެރިންނަށް ފެންނާނީ ރަނގަޅު ޝޯއަކުން. އެގޮތުން މި ތަރިންނާއެކު އާންދޯގެ މިކަހަލަ ޝޯތަކަކުން ހަމަ އެނުއަލް މީހަކަށް ވެފަ ހުރީ. އެނުއަލީ ފެންނާނެ. ދެން އެގޮތަށް ގޮއްސަ 2007ގަ މި އާރިފާމެން ގޭގަ ސުނީމެންނާ އެކީ އުޅެނިކޮށް، ކްރިސްޓަލް އެވޯޑް ހޯސްޓް ކުރަން ސުނީ ބުނި އަރަން ވީނުންހޭ. ދެން އޭރު ހިތަށް އެރި ދެން މީ ދެން ވާނެ ބާވޭ، ދެން ހިޔެއްނުވޭ ވާނެ، ދެން ޓްރައި ކޮށްފާނަމޭ އެހެން ކިޔާފަ ފެއްޓީ. ދެން އެކަމު ކަން ދިމާކުރި ގޮތުން އެ ޝޯ ވީ ފިލްމީ ދާއިރާގެ ވަރަށް ބައިވަރު ބަޔަކަށް އެ ޝޯ ފެނި، ވަރަށް ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރާ ވަރަށް ބައިވަރު ފަންނާނުންތަކަކަށް ކަމުދިޔަ ޕްރެޒެންޓޭޝަނެއް ގޮތަށް ފެނުނީ. ފެނިގެން ހަމަ އެ ޝޯ ހޯސްޓްކޮށް ފޭބިއިރު ފުރަތަމަވެސް މުހައްމާ މުއާ އަޅުގަނޑަށް އައިސް އަޅުގަނޑު ކައިރީ ބުނީ މި ދެކެ ދެކެވެސް ޕްރޮޑަކްޝަންގެ ކޮމެޑީ އެއްޗެއްގަ ކުޅެވިދާނެ. ދެން މުހައްމާ ކައިރީ ބުނީ އަދި ބޭނުމެއް ނޫނޭ ކުޅޭކަށް ހަމަ. އެގަޑީ ހަމަ ނޫނެކޭ ބުނީ. އެކަމަ އެމީހުންގެ ސްކްރިޕްޓިންގ އެއްޗިހި މަސައްކަތް ކޮށްދޭން އުޅެދީފާނަމޭ. ދެން އެގޮތުން ހަމަ އަމްޖަދު ވެސް ގުޅާލި ހަމަ ކޮމެޑީ އެއްޗެއް ހޯސްޓް ކުރަން ވަރަށް ގުޅި. ދެން ކޮމެޑީ އެއްޗެއް ކުޅެން ވެގެން ގުޅި. އެކަމަ އަމްޖޭ ކައިރީ ވެސް އަޅުގަނޑު ބުނީ ހަމަ އަދި ބޭނުމެއް ނޫނޭ. ދެން އެ އުޅެ ޔޫޕެމެންނާއެކީ މި އައްޒަޔާ މި މީހުންނާއެކީ ދާންޖެހުނީ މި އީދު ޝޯއަކަށް. އީދު ޝޯއަކަށް ގޮސްގެން ޔޫޕެމެންނާ މިހެން ރައްޓެހިވެގެން ޔޫޕެ ވަރަށް ގާތް ރަހުމަތްތެރިޔަކަށް ވި. ދެން އެގޮތުން ޔޫޕެމެން ހަދަން އުޅުނު ފިލްމެއް މީ އަސްލު ފަސް ވަރަކަށް ރައްޓެހިން ވެގެން ޕްރޮޑިއުސް ކުރި ފިލްމެއް. އަޅުގަނޑު އެއްޗެއް ޕްރޮޑިއުސް ކުރި. ދެން އެގޮތުން ޔޫޕެ ބުނީ ކުޅެން ވީނުންހޭ. ދެން ވަރަށް ސީރިއަސް ރޯލަކަށް ވީމަ ވަރަށް އުނދަގޫވި. ދެން ހަމަ އެކްޓިން ފޮތްތަކާ އެއްޗިހި ހޯދައިގެން ވަރަށް އެއަށް އެކްޓިން މީ ކޯޗެއްކަން ރަނގަޅަށް ބޭނުމޭ ބަލަން. އެގޮތުން އަމިއްލަ ގޭގަ ހަމަ މި އެކްޓިން އެކްސަސައިޒްތަކާ އެއްޗިހި ކޮށް، އޭގެ ތެރެއަށް ވަރަށް ވަންނަ މަސައްކަތް ކުރިން. ދެން އެތަނަށް ގޮސް ޔޫޕެމެންނާ ނިމާލްއާ މި ހުރިހާ އެންމެންގެ އެހީތެރިކަމާ އެކީ ﷲ އިރާދަފުޅު ވަރަށް ރަނގަޅު ފިލްމަކަށް އެދި ވެގެން ދިޔައީ އޭތި. 2011 ވަނަ އަހަރު ބެސްޓް އެކްޓަރ ނޮމިނޭޝަން ވެސް އަޅުގަނޑަށް ލިބުނު. ދެން އެވޯޑެއް ނުލިބުނު، ދެން ނޮމިނޭޝަން އިޓްސް ގުޑް އިނަފް. ސިނަމާ. ދިވެހި ފިލްމް އިންޑަސްޓްރީގަ ފިލްމް އުފައްދަން ފެށިތަނާ އަޅުމެންނަށްގެ ތެރެއަށް ހަމަ ވަރަށް ތަފާތު އެކި އެކި ފިލްމްތަކެއް މިވަނީ ފެނިގެން ގޮއްސަ. އެހެންކަމުން މިހާ ހިސާބުން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ އެ ޒަމާނުގެ ތެރެއިން އެއް ފިލްމް. އިހުސާސް ހަދަމުގެ ޚިޔާލު އައި ހިސާބަކީ ޗުއްޓީ ހަދަމުން، ހެދުމުގެ މަސައްކަތް، ފިލްމް ޗުއްޓީ ހަދަމުގެ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އަޅުގަނޑަށް ފާހަގަވި އެއްޗަކީ ޗުއްޓީގެ ކާސްޓް ބޮޑުވެފަ މި އުނދަގޫތަކެއް ހުރީމަ. ދެން އަޅުގަނޑުމެން ވިސްނީ އެންމެ ކުޑަ ކާސްޓެއް ލައިގެން އެންމެ މި ވަރުގަދަ ސްޓޯރީއެއް ހެދޭނީ ކިހިނެއްތޯ. ދެން އެގޮތުން މި ބާއަތޮޅު ގޮއިދޫގަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ މި ސްކްރިޕްޓް ކުރެވުނު ވާހަކައެއް މި ވާހަކަޔަކީ. ދެން އޭގަ މައިގަނޑު، އަބަދުވެސް އަޅުގަނޑުގެ މި ލިޔާ އެއްޗެތީގަ އަންހެން މީހާގެ ޕޮއިންޓް އޮފް ވިއު ފުދޭވަރަކަށް ބޮޑުވާނެ. ދެން އިހުސާސެއް ކަމަކު އޭގެ ޕެރަލަލް ޕްލެޓްފޯމެއް މި ގާއިމްކުރީ ތިން ރައްޓެހިންގެ ތެރެއިން. ގާއިމްކޮށްފަ އަޅުގަނޑުމެން އެ ސްޓޯރީ ލިޔުނީ އެ ހިސާބުގެ އެއިޓީޒްގެ ތެރޭގަ ކަމުގަ ވިޔަސް، ފިލްމު ނަހަދާ އެހެން ގިނަ ދުވަސްތަކެއް ވޭ. 94ގެ ތެރެއަށް އައި ފަހުން މި އިހުސާސް ހަދަން ހަދާ ހިސާބަށް ދިޔައީ. މަށަށް ބުނީ މަސް ކެނޑިއްޖެހޭ. މިހިރީ މަސް ގަނެފަ. މިހިރީ މަސް އެތި މޮޑެފައެއްނު. އަޅުގަނޑު މި ލިޔާ މީހާޔަށް ވެފަ، އަޅުގަނޑުގެ މި ވިژުއަލް ވިސްނުމެއް އިނދޭ. ކާކުތޯ މި ބަޔަށް އެންމެ އެކަށީގެންވާ ފެންވަރަކަށް ކުޅެވެނީ. ދެން މައިގަނޑު ގޮތެއްގަ އެނގިވަޑައިގަންނަވާނެ އެ ޒަމާނުގަ ފިލްމު ކުޅުމަކީ މާ ހުތުރު ކަމަކަށް ވެފަ އޮންނަނީ. އެހެންމަ އެކަން ރަނގަޅު ކުރެވެން އަންނަނީ ރަނގަޅު މީހުން ފިލްމް އިންޑަސްޓްރީއަށް ވައްދައިގެން. އެހެންމަ އެގޮތުން މިދަންނަވާ ކާސްޓް ހޮވުމުގަ ވަރަށް ބޮޑަށް އެއްވިސްނުމަކަށް އޮންނަނީ. ދެން އިހްސާސްގެ ކާސްޓަށް އަޅުގަނޑުމެން ހެދިއިރުގަ، މަސައްކަތް ކުރިއިރުގަ އިސްމާއިލް ވަޖީހު އެއީ އަޅުގަނޑުގެ މެއިން އެއް ކާސްޓު ކަމަށް ހަދާފަ. ދެން ރީކޯ މޫސަ އޭރުގަ ފިލްމު ކުޅޭކަށް ނުވޭ ފަރަހަ އަޅުގަނޑު މި ސްޓޯރީ ލިޔަމުން ދިޔައިރަކު. އެހެންވީމަ ރީކޯ އެއީ އިންޓްރޮޑިއުސްވާ ފިލްމަކަށް ވެފަ. ދެން މައްސަލަޔަކަށް އައީ، އެންމެ އުނދަގޫ މައްސަލަޔަކަށް އައީ ބަތޮލާގެ ބައި. ބަތޮލާޔަކަށް އަޅުގަނޑަށް އެކަށީގެންވާ ސްޓާރަކު ހޯދުމުގަ ހުރި ދަތިތަކެއް. އެއީ އާ މީހަކު ހުށަހަޅާއިރުގަ އެ އާ މީހަކީ އޭނަގެ ކެރެކްޓަރއަށް އެއްވަރަށް ހަރު މީހަކަށް ވާން އެބަޖެހޭ. އެ ހަރުކަން އަޅުގަނޑަށް ލިބޭ ކަހަލަ ތަރިޔަކު އަންހެން ކާސްޓުގަ ހަގީގަތުގަ ނުލިބުނު. ދެން އެ ޒަމާނުގެ ހުރި ދަތިތަކާ އެއްކޮށް އެހެން އެ ދިމާވި. އެހެންމަ މި ކާސްޓް ހޮވުމުގަ މައިގަނޑު ކަން އޮތީ ފިލްމުގެ ސްޓޯރީ ލައިނާ ކިހާވަރަކަށްތޯ ގުޅުން ހުރީ. އަދި އޭގެ އިތުރުން ރަނގަޅު މީހުން ތައާރަފް ކުރުމުގެ ވިސްނުން، މި ދެ ވިސްނުމުގަ ކާސްޓާ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނާފަ އޮންނާނެ. މޭޒް. މީ ޝާންއޭ. މޭޒަކަށް ނޭނގުނުތަ؟ މޭޒް، އާދޭ ޝާން ކައިރިއަށް. އަހަންނަށް އަނިޔާ ނުކުރޭ. އަހަރެން ކަލޭމެންނަށް ކީއްކުރީ؟ އަހަންނަށް އަނިޔާ ނުކުރޭ. އަހަންނެއް އަނިޔާ ނުކުރާނެ. މީ އުނޭސްގެ ރައްޓެއްސެއް. ބިރުނުގަނޭ. މި ވާހަކައިގެ އެއް ޓާގެޓަކީ ރައްޓެހިންނަކީ އަންހެން ފިރިހެން މީހުން، އަންހެނުންނާ ފިރިހެނުންނާ އެއްކޮށް ރައްޓެހިކަމެއް ގެންގުޅެވިދާނެ. އޭގަ އެހެން ކަހަލަ ގުޅުމެއް ނޫފެދި. އެއީ މީގަ ބުނަން ބޭނުންވި އެއް ޕޮއިންޓް. އަނެއް ޕޮއިންޓަކީ ރާއްޖޭގެ ޖަލުތަކުގަ ކޮންމެސް ވަރަކަށް އަނިޔާގެ އަސަރުތައް ހުރި އޭރު. އެހެންމަ އަނިޔާ އެ ޖަލުތަކުގަ ހިނގާ ކަން ސޮސައިޓީއަށް އެބަ ހާމަކުރަންޖެހޭ. އެހެންމަ އަނެއް ޕޮއިންޓަކަށް އަޅުގަނޑު ވިސްނި އެއް ޕޮއިންޓް، އަނެއް ޕޮއިންޓަކީ މި ޖަލުގެ މި ހިނގާ އަނިޔާ ހާމަވުން. ދެން އެކަމަކު ސީދާ ރާއްޖޭގެ ވާހަކައެއް، އޭގެ ވާހަކައެއް އަޅުގަނޑުމެން ނުބުނަން. އަޅުގަނޑުމެން ބުނެފަ އިންނާނީ ރާއްޖޭން ބޭރުގަ ހިނގާ ކަންތައްތައް އޭގެ. އެހެންމަ މި ދެ އޭރިއާއަށް ބޮޑަށް މި ފޯކަސް ދީގެން ދެން އަސްލުގަ ފިލްމެއް ބަލާ ނިމޭއިރުގަ އޭގެ ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް ކުރަންޖެހޭ އިހްސާސްތަކަކީ ފައިދާހުރި އިހްސާސްތަކަކަށް ވާންޖެހޭ. އެހެންމަ މި ފައިދާހުރި އޭރިއާއަކަށް އަޅުގަނޑު ބެލީ، އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ އަންހެނަކާ ފިރިހެނަކާ ދެމީހަކު އެއްކޮށް މަސައްކަތް ކުރަން ފެށުމާ އެއްކޮށް އެއީ ވަރަށް ބޮޑު އިޝޫއަކަށް ވާ ދުވަސްވަރެއްގެ ތެރޭގަ މަސައްކަތް ކުރަމުން ދިޔައީތީ. އެއީ އެކަން އޮންނަ ގޮތެއް ނޫން ކަމަށް ހަމަ ވަރަށް ހަމަ ފިރިހެނުންނާ ފިރިހެނުންނާ އެއްކޮށް މަސައްކަތް ކުރާހެން އަންހެނަކާ ފިރިހެނަކާ އެއްކޮށް މަސައްކަތް ކުރެވިދާނެ ކަމަށް އެމީހުންގެ ވިސްނުންތަކާ އިހުސާސްތަކާ މިއެއްޗިހިތައް ވެސް ހުންނަނީ ހަމަ އަޅުގަނޑުމެން މި ކިޔާ ހަމަ ދުނިޔެވީ މުސްތަގްބަލްތަކާ އެމީހުން ރާވާ ކުރިއަށް ހިނގާ ވިސްނުމެއްގެ ތެރެއިންކަން އެ ދައްކާދިނުމާ އެކަހަލަ ކަންތައްތަކަށް ވިސްނާފަ މި ސްޓޯރީ ލައިން އަޅުގަނޑު މި ގެންގުޅުނީ. ވައިރޯޅިކަމުން ކޮށްފި ސުވާލެއް ހަމަ ސިއްރުން. ގައިމުން ހިތުގައޭ ހަމަ އޮތް އެއްޗެކޭ ސިއްރުން. ފިލްމް އަޅުގަނޑުމެންނަށް އެންމެ އުނދަގޫ އެއް މައްސަލައަކަށް އިހްސާސްގަ އައި އެއްކަމަކީ، އަޅުގަނޑުމެންގެ މިއުޒިކް ޑައިރެކްޓަރ އިމާދު. އިމާދު ހުރީ ގޭގަ ބަންދުކޮށްފަ. އެހެންމަ އޭނަގެ ސްޓޫޑިއޯގެ ހާލަތު ހުރި ގޮތުން އެކަން އެހާ އެންމެ ރަނގަޅަކަށް މިއުޒިކްގެ މަސައްކަތްތަކެއް ދާކަހަލަ ގޮތަކަށް ނޫން ހުރީކީ. ދެން އަޅުގަނޑަށް ބޭނުންވާ ބައެއް އެހެން ކަހަލަ ވަސީލަތްތައް އިތުރަށް އޭތި ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވި އެހެން ވަސީލަތްތައް ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް މާޕާގެ ފަރާތަކުން އޭރުގަ ލިބޭނެ ގޮތެއް ނެތް މީނަގެ ހާލަތު ހުރި ގޮތުން. އެ އިޝޫ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ދިމާވި. ދެން ޕޯސްޓް ޕްރޮޑަކްޝަންގަ ބޮޑަށް މާޕާ ތެރޭގަ އަޅުގަނޑުމެންގެ އެޑިޓިން ހިނގާފަ ދިޔަ. ދެން ފަހުން އަޅުގަނޑު ފިލްމާ ދޭތެރެއަކުން ދުރަށް ޖެހިލާފަ ފަހުން ފިލްމާ ގުޅިގެން އަޅުގަނޑު މަސައްކަތް ކުރިއިރުގަ އެ ޑަބިންނާ ކަންތައްތައް ދިޔަ. ދެން އޭގަ އަޅުގަނޑުގެ ދަރިފުޅަކު ވެސް އުޅޭނެ. އެހެންމަ އެ ދަރިފުޅުގެ ޑަބިންނަށް ދަރިފުޅު ހުރީ އިންޑިއާ ކަމަށް ވާތީ ދަރިފުޅެއް ނާދޭ. އެކަމަކު އެ ފިލްމުގެ ލަވަ ކީ ކުޑަ ކުއްޖަކު އެ ފިލްމުގެ މިދަންނަ އަޅުގަނޑު ދަރިފުޅުގެ ބައިތަކުގެ ޑަބިންތަކުގަ ބޭނުންކޮށްފަ ހުރީ. ދެން ރަޝް މަސައްކަތެއް ކުއްލި މިދެންނެވި ވަކި އަޅުގަނޑު މި އުފައްދާ މީހަކު ލަނޑުދަނޑި ކަނޑައަޅަނީ އެ އުފެއްދުމެއް ވީހާވެސް ރަނގަޅަކަށް އުފައްދާ ނިމުމަކަށް ގެނައުން. އެކަމަކު، ވާދަވެރި ޕްރޮޑިއުސަރެއްގެ ހުންނާނެ އެހެން ކަހަލަ ވާދަވެރި ވިސްނުންތައް. އެހެންވީމަ، ހަގީގަތުގަ މި ދެރިޔާ، އެނގިވަޑައިގަންނަވާނެ ދެރިޔާ އެ ދުވަސްވަރު ނެރުނު ފިލްމެއް. ދެރިޔާގެ ވާދަޔަށް މި އިހުސާސް ނެރެން ގެނެވުނު، މި އެ ގެނެވުނު ބަދަލު. އޭގެ ސަބަބުން ހީނަރުކަމެއް އައި ޕޯސްޓް ޕްރޮޑަކްޝަންގަ ވެސް އަދި ޕްރޮޑަކްޝަންގެ ތެރޭގަ ވެސް. އެހެންވީމަ އެއީ މި އަޅުގަނޑަށް އޭތި ހުއްޓުވޭނެ އެހެން ގޮތެއް ނެތް ބަދަލުތަކެއް އޭގެ އައި. އެހެން ނޫން ނަމަ، އަޅުގަނޑު ބޭނުންވާ ބައެއް ކަންތައްތައް އޭގެ މަދުވެގެން ދިޔަ އެއް ސަބަބެއް އެއީ މިދަންނަވާ ޕޯސްޓް ޕްރޮޑަކްޝަންގެ ޓައިމްގަ ވެސް އަދި ޕޯސްޓް ޕްރޮޑަކްޝަންގަ ވެސް މިދަންނަވާ ވާދަވެރިކަން އޭގެ ތެރެއަށް ވަދެގެން ވަކި ތާރީހެއްގަ އަވަހަށް ނިންމަން އެ ދިޔަ މަސައްކަތް. އޭގެ ސަބަބުން ދަތިތަކެއް، ހިތްހަމަނުޖެހުންތަކެއް އަބަދުވެސް ހުންނާނެ އަޅުގަނޑުގެ. ފިލްމު ނެގުމުގަ އެންމެ ބޮޑު އެއް އުނދަގޫ އަޅުގަނޑަށް އަބަދުވެސް ވަމުން ދިޔަ މަންޒަރަކީ އަޅުގަނޑުގެ ދަރިފުޅު. ވަރަށް ކުޑަ ކުއްޖެއް އޭނަ ގޮވައިގެން އަޅުގަނޑު އެ މަސައްކަތް ކުރަން ޖެހުނީ. ދެން އެނގިވަޑައިގަންނަވާނެ، ކްރިއޭޓިވް މީހަކާ ބައްޕަޔަކާ މީ ދޭއްޗެއް. ކްރިއޭޓިވް މީހާ ޑިމާންޑް ކުރާ އެއްޗެއް ނުލިބެން ފެށީމަ، އޭނަގެ ރިއެކްޝަން ވަރަށް ތަފާތުވާނެ ބައްޕަޔަކާ. އޭގެ އަސަރު މިދެންނެވި އަޅުގަނޑަށް ދެން އެ ބޮޑަށް ފެނުނީ އޭގެ ޕޯސްޓް ޕްރޮޑަކްޝަންގެ ކުރިން، އެ ދުވަހެއްގެ ރަޝްތައް އަޅުގަނޑު ބަލާލި އިރުގަ އަޅުގަނޑަށް އެބަ ފެނޭ އަޅުގަނޑު މީ އަޅުގަނޑު އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނޫނޭ އަޅުގަނޑަށް އެ މަންޒަރުތަކުގަ އޭނަ އެއާ ދޭތެރޭގަ ކަންތައްތައް ކުރެވިފަ ހުރީ. މިސާލަކަށް އޭނަ ރޯން ބޭނުންވާ މަންޒަރުތައް ހުންނާނެ. ދެން މިސާލަކަށް އެ ބާވަތުގެ ކުދިކުދި ކަންތައްތައް ހެންޑަލް ކުރެވިފަ ހުރީކީ އެންމެ ޓައިމް އޮވެގެން ކަން ކުރަންވީ ގޮތަކަށް ނޫން. ދެން އެހެންވީމަ އަބަދުވެސް ހިތަށް އުނދަގޫ ވޭ އަޅުގަނޑަށް އެ މިދެންނެވި އެ އަޅުގަނޑުގެ އަޚުލާގު، ބައްޕައެއްގެ އަޚުލާގާ، ޑިރެކްޓަރެއްގެ އަޚުލާގާ މި ދޭތީގަ މި ހުންނަ ނުހުންނަންވީ ކޮންޓްރާސްޓެއް މާ ބޮޑަށް އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އެހެންވީމަ އެ އަޅުގަނޑަށް ކުޑަކޮށް، ކުޑަކޮށް ނޫން، އަބަދުވެސް އަޅުގަނޑުގެ ހިތަށް އުނދަގޫވާ ކަމެއް. އަލީ ވަހީދު ކައިރި އަޅުގަނޑު ބުނިން އެ ވީޑިއޯތަކުން އެ ހުންނަ އެބައިތައް އަޅުގަނޑު ބޭނުމެއް ނޫނޭ ދެކޭކަށްވެސް ބަލާކަށްވެސް އަދި އެހެން މީހަކު ބަލާކަށްވެސް. ދެން އަޅުގަނޑުގެ ހިތުން އެ އެއްޗިހިތަކެއް ނުއެއް ހުންނާނެ. ހިތުގައި އެބަހުރި. އުނދަގޫވެސް ވޭ. ސިނަމާ. ސިނަމާ ޓްރެއިލަރ ޗާޓަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަވާ ފަދައިން މި ހަފްތާގެ ސިނަމާގެ ލަވަ ޗާޓަށް ވެސް މިވަނީ ބެލުންތެރިންގެ އެސްއެމްއެސްއާއެކީ ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. އެހެންކަމުން މިހާ ހިސާބުން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ މި ހަފްތާ ސިނަމާގެ ލަވަ ޗާޓް. ދުނިޔޭގަ ކުށަށް ނުދެވޭ މާ، އެ ދުނިޔޭގަ ނަފްސަށް ސަޒާދޭ. ހިތުގެ ދީލަތި މާފު ދިނުމީ އިންސާނަކަށް ދެވޭނެ ދަރުމައެއް. ފިތުނައިގެ ތިލަކަނި ހުޅުރޯ ނުކުރާށޭ. ފިތުނައިގެ ތިލަކަނި ހުޅުރޯ ނުކުރާށޭ. ކަށިތައް ހެރޭ، މިހިތައް ހެރޭ، ދިން ތި ވޭނުން ހެރޭ، ބޭވަފާ ތިޔަހެން ވުމުން އެ އާޝިގާ އުފަލެއް ނެތޭ. ސުވަނަ ތިޔަ ނަން ހިތުގަ ލިޔެވިއްޖެ. ސުވަނަ ތިޔަ ނަން ހިތުގަ ލިޔެވިއްޖެ. ދިވާނާ މަ ވާގޮތް މިވަނީ ތި ޖާދޫގަ މަ މޮޔަވެއްޖެ. ހިތާ އަދި މި ނަފްސާ ޖާނާ މަގޭ ބާރު ދޫވެވިއްޖެ. ސުވަނަ ތިޔަ ނަން ހިތުގަ ލިޔެވިއްޖެ. ޔާރާ ހިނިތުން ފެނިފަ ހިތްފުރި އަރަޔޭ. އަޑުއިވުނަސް ކިރިޔާ އިވިލާ މަޑުރާ ހިލެޔާ ކުޅެޔޭ. ޔާރާ ހިނިތުން ފެނިފަ ހިތްފުރި އަރަޔޭ. އަޑުއިވުނަސް ކިރިޔާ އިވިލާ މަޑުރާ ހިލެޔާ ކުޅެޔޭ. ފެނަލެއް މަދުވީ ފެނުމުން ލިބިދޭ އެ އުފާ މިންޖުވީ. ކެތް ކުޑަ ކުރުވީ އެ ހިނދުން. ކެތްތެރިވާން މަޖުބޫރު ކުރުވީ. ދުރުގާ ހުރިޔަސް ވަގުތެއް ނުވިޔަސް ވަކިވާން ޖެހުނަސް ހަރުލާވޭ ހިތުގާ ތިޔަ ނަން ނުފިލާނޭ އުމުރަށް ތި ހަނދާން ވަކި ނުވެވޭ އަބަދަށް ކިޔެޔޭ ތިޔަ ލޯ ދުށުމަށް އަޑު އިވުމަށް ތިޔަ ތުން ފިރުމަށް އުނގުގާ ނިދުމަށް އެކުގާ އުޅުމަށް ލޯބިން މަ ކިޔާ. ކުކުޅެއްގެ ރޯހަކުން ވެސް ވެވިދާނެހޭ މިހާވަރު. ކުކުޅެއްގެ ރޯހަކުން ވެސް ވެވިދާނެހޭ މިހާވަރު. ހުކުމެއް ކުރާށޭ އަދުލީ ގަރުދިޔަ ދަށަށް ޖެހޭ. ސިނަމާގެ ލަވަ ޗާޓަށް ބެލުންތެރިން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ CI ދެން ކުޑަ ހުސް ތަންކޮޅެއް ދޫކޮށްލާފަ ABCD ނުވަތަ E ޖެއްސެވުމަށްފަހު 4888އަކަށް. ސިނަމާ. މިހާރު މިވަނީ ސިނަމާ ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމައަށް އާދެވިފަ. އެހެންނަމަވެސް ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ސަރފް ވިއު ރާޅުގަނޑުގެ ސްޓާފުންނަށާ އަދި މެނޭޖްމަންޓަށް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. ދެން ހަމަ އެއާއެކީގަ މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާގެސް ބެލުންތެރިންނާ ހަމައަށް ސިނަމާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.